చాలా మందికి తరచుగా వింటూ ఉంటాం. నేను కూర్చొని లేచేటప్పుడు మోకాళ్ళలో సౌండ్ వస్తుందండి. అది మోకాళ్ళ ఆపరేషన్ తర్వాత అవ్వనివ్వండి కావండి, నార్మల్ వరకు కూడా సౌండ్స్ వస్తూ ఉంటాయి. ముఖ్యంగా మన ఇండియన్ లేడీస్‌లో, ఇండియన్ జనరేషన్‌లో మన మోచిప్పలు అంటే మోకాలు పెటల్లా అంటాం. అవి చాలా చిన్నవి ఉంటాయి. దాన్ని పెటల్లా రీప్లేస్‌మెంట్ తరచుగా చెయ్యం. అది ఎక్కువగా ఉంటే తప్ప. ఎందుకంటే మనకి చాలా చిన్నవి. చాలామందికి ఏంటంటే కూర్చొని లేచేటప్పుడు మెటల్ మీద మోకాలు రాసుకుంటే దానికి టక్ టక్ అని సౌండ్ వస్తుంది. ఆ కండరాల బలహీనత పోయిన తర్వాత ఆ సౌండ్ కూడా పోతుంది. దానివల్ల నష్టం అయితే లేదండి. దాని గురించి కంగారు పడద్దు. ఒకవేళ అది నొప్పితో వస్తుంది అని అంటే ఆ సమస్యని తెలుసుకోవాలి. దానికి ఏం కారణం ఉన్నది అని, ఏదైనా ఇబ్బంది ఉందా, దానివల్ల ఏమన్నా లిగమెంట్స్ డ్యామేజ్ అయ్యాయా అన్నదానికి అప్పుడు డాక్టర్ దగ్గరికి వెళ్ళి సమస్యను పరీక్షించుకోవాలి. ఇబ్బంది లేకుండా వచ్చే సౌండ్స్కి పెద్ద ప్రత్యేకత ఉండదండి. దాని గురించి ఎక్కువ ఆలోచించాల్సిన అవసరం కూడా లేదు. కాలంతో పోతుంటాయి.